지는 겨울이 오면 어김없이 찾아오는 질병이 있습니다. 바로 독감입니다. 그런데 올해는 독감의 확산세가 심상치 않습니다. 한 해에 한 가지 독감 바이러스만 유행하는 것이 일반적인데요. 올해는 두 가지 독감이 한 번에 유행해서 그런지 정부에서도 심각하게 생각하고 있습니다. 그런데 독감에 걸린 건지 아니면 감기에 걸린 건지 구분할 수 있을까요? 우리가 흔하게 걸리는 감기와 독감 증상이 너무나도 비슷하기 때문에 구분하기란 쉽지 않습니다. 얼마나 비슷하면 독감은 독한 감기라는 둥, 독감 예방접종을 맞으면 감기에 안 걸린다고 알고 계시는 분들도 많을 정도입니다. 감기와 독감은 엄연히 다른 질병인데요. 그럼 감기와 독감은 어떻게 다른 걸까요? 그리고 비슷해 보이는데 증상으로 구분할 수 있을까요? 나와 우리 가족의 건강을 챙기기 위해 감기인지 독감인지 구분할 필요가 있지 않을까요?